মাইও নাই, সোনা বাইনও নাই। হিনা আরো হুয়া লাগাইছে, ও ভাই সাব। আল্লাহ, ইগুন দুনিয়াত আইবার আগেও সাতাইছইন, ইয়া আল্লাহ। এই রফিক, শফিক, আব্দুল্লাহ, ভিতরে আমার সাথে দে। একটা যায় তার গাঞ্জা টান দিতো করি। গাঞ্জা টান দেয় আর কয়, "মৌলা দেখিলি।" এ বুঝলে আল্লাহ দেখিলিবো। নাউজুবিল্লাহ। আরো কতগু আছে খবিস, বেটাইন বেটিন এখানে ইয়া নাচানাচি করে। এই শাকেরর বাপ, ও ভাই, আই না তুই। ও যে 5 লাখ, 10 লাখ খরচ করিয়া হজো যাইন, কিতার লাগি যায়? মাতিনু। খালি দোয়ার লাগি বা। ওনা আজিজা অকল জিকাও তো। আরফার ময়দানে সকাল তনে মাগরিবর আগ পর্যন্ত খালি কান্দিতে কান্দিতে বাফান, "আল্লাহ মাফ করি দেও, আল্লাহ মাফ করি দেও", খালি দোয়াও দেখুন। একটা আড়িয়ে বার অই গিয়ে কয় দোয়া নাই। তারে যদি বলে, "দোয়া করছ না নে?" কয়, "নমাজ তো দোয়াতে, আর দোয়ার পরে আর দোয়া কেনে?" আমি কই, "দূর আড়িয়া, ইতা করিস না। ই টকা খাওয়ার দরকার কিতা? যদি নমাজ দোয়ার বাদে যদি দোয়া অয় না, তে তো বাচ্চা লম খাবাইয়া দিতাম না, পানি শেষা।" বলে, "কেনে পানি দিতে না?" বলে, "ভাত কিতা আন্না পানি রাঁধছি না? সালন কিতা আন্না পানি রাঁধছি না? তে আরবার পানি কিতা খাইতে?" এমনি পিয়াজর দাম বাড়িয়া গেছে এই 200। সেদিন লবণর উপরে গজব আইছিল। পুরা গজব, আমি শ্রীমঙ্গল আছি। আমার লগে একজন আছলা, শেরপুর আইয়া লইছে 10 কেজি। এ আল্লাহ, মুইও ডরাই ডরাইয়া 3 কেজি। ওই যদি আছলা 250 মারে রে ভাই, তে কোন গজবে পাইবে? ভাই, কার কইছো? আমরার মাঝে একটা আড়ুয়া বার অইছইন। ইতারে জিজ্ঞাসা বলে, "হুজুর, শিন্নি যাইতা না যে?" "দে, যাইতা, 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 যাইতা করবা। যদি করো রে শুনা, তোমার বাপর করবো না, আমার আগুন ধরবে।" ও আড়ুয়া, আড়ুয়া, কয় কিতা দিতে? ও মোল্লারে নিয়া লুকাইয়া নিয়া এক ঘরো আড়াইয়া কইয়া, "হুজুর, 6 লাখ টেকা দি শিন্নি করতাম, ইগুন আর করিয়ার না। ও 6 লাখ আমি নিয়ত করছি, হুজুর।" আপনে খালি আত কচলাইবার কইবা, "ইয়াল্লা, ইতার দিরা এখানে।" টুন্ডা, টুন্ডা, হেতকু যাই, যাই, যাই। আরে নিয়তা, তা উচিত নায়। শিন্নি, বালা কাম না খারাপ কাম? আমরা যারা মিলাদুন নবী করি, এরা আমরা মূল বিষয়টা ভাঙ্গি না। আর বার অনেক ভাইয়াইন আছে, এরা বাদ বালা চিন্তা করে না, বিচার করে না, উঠিয়া কুনাকুনি দলিল দেয়। যারা মিলাদুন নবী পালন করবে, এরা ইহুদি নাসারাদের দালাল হয়ে গেছে, গেছে, গেছে। ও মাই গো, ইখান হুনিয়া আমার আরো ভাই উঠে কইবো, "ঠিক হুজুরে যা কইছইন ঠিক।" আমি কই, "ওটা পাগলামি কারবার নি রে ভাই।" বুঝাইয়া কইতে নানি, বলে, "যেগুইনতে কেক কাটেন, যেগুইনতে অতা করেন, হতা করেন, ওগুইন ইহুদি নাসারার কাম কররা। আমরা যেন কুরআন পড়িয়ার, দুরুদ পড়িয়ার, শিন্নি সালাত করিয়ার, দোয়া দুরুদ করিয়ার, ইগু তিতা বিধর্মীর কুনু কাম আছে নি?" আদৌ ইলা কুনু কাম আছে নি? আল্লায় আমরারে করার তৌফিক দিতা, কউক্কা আমিন। আমিন। জোরে কউক্কা আমিন। নাচ গান গাইয়া নি, কেক কাটিয়া নি, চেয়ার সাজাইয়া নি, মালা পিন্দাইয়া নি। আল্লাহুম্মা সাল্লি আলা সাইয়্যিদিনা। অলা নি? হে? নবীর তরিকা অইতে অইবো। জোরে কইতে অইবো, কার তরিকা অইতে অইবো? জোরে আত তুলিয়া কইতে অইবো, কার তরিকা? আরো জোরে কইতে অইবো, কার তরিকা? নবীর তরিকা যদি ঈদে মিলাদুন্নবী পালন করেন, একদিন দুই দিন করার বাদে নবীর প্রতি মহব্বত অইযিবো। আর মহব্বত অওয়ার বাদে নবীর দাড়িত আপনে ব্লেড লাগাইতে আপনার বিবেকে বাধা দিবে। মাতইন না ভাই? নবীর সুন্নত টুপিটা আপনার মাথাত দিতে কুনু শরম করবো নি? করবো নি? মিসওয়াক ঘষাইতে কুনু অসুবিধা অইবো নি? পায়জামা পাঞ্জাবিরে সুন্দর করি নবীর সুন্নতে পিন। এক কথায় নবীর আদর্শে নিজরে রঙিন করুন। আল্লায় আমরারে যেন তৌফিক দেইন, কউক্কা আমিন।